안녕하세요. 몽아TV입니다. 김다현 양의 아버지 김봉구 훈장님께서 장작의 신으로 깜짝 변신하며 김다현 양의 어머니까지 홀딱 반할 수밖에 없었는데요. 과연 어떤 일들이 있었던 걸까요? 즐겁게 시청해주시고 구독과 좋아요, 알람 설정까지 잊지 마세요. 장작한테 패는 거 알려줘야 되는데? 장작 누가 패는 거 알려줘요? 장작 패는 거 여기 장작의 신 여기 장작의 신 여기. 아 이거 장작이야? 장작을 잘 패는 거야? 이거 어떻게 패요? 보여주면 안 되는데 이거. 아이, 나... 이렇게 하는 것이니라. 이렇게 막 힘 좋다고 달리는 게 아닌 것 같더라고요. 그럼요. 지금 저걸 보여주고 싶으신 것 같은데 혜란 씨가 다른 게 아니라 이렇게 잘하는 모습을 훈장님 못지않게 혜란 씨. 야, 진짜. 아이고. 기분이 아주 좋아. 어이. 느낌이 잘하실 것 같긴 한데. 여보 너무 무섭다. 내가 보기엔 힘은 지현 씨가 훨씬 좋잖아요. 양쪽이 있고. 살살해. 아니 등치는 소용없구나. 표정이 극답고. 허무하다. 아버지는 소용없구나. 또 아닌 것 같아. 아까 한 번에 그냥 딱 어찌되고 됐다 이거. 그대로 들어. 들어봐. 내려. 김봉곤 훈장 하나도 안 아픈데 어깨? 왠지 이번에 될 것 같아. 반이 힘으로 하는 세게 거 돼서. 확실히 잘한다. 여보 이러다 내일 못 일어날 것 같아 진짜. 내가 찾던 사람이야. 아닌 것 같아. 됐다. 뭔가 깨우치신 것 같아 방금. 이제 잡아야 돼 우리가. 이런 사람을 잡아야 돼. 할 수 있어, 할 수 있어. 아, 청남동에서 태어나서 이런 못해. 아니 근데 진짜 소질이 있으셔. 아, 저는 이런 건 험한 일 안 해요. 도시 남자. 설! 오. 어깨에서 보여줘야지. 어디 살밖에 없구만. 금방이지. 한번 좋아, 힘이 있어, 근데. 이래야 돼. 오. 좋아. 어이. 오. 오. 제대로 맞았어. 오, 이제 그래. 야, 자. 여보 얼른 더 갖고 와. 여보 얼른 더 갖고 와. 청담동 화이팅! 배 힘이라도 주라고 배. 말이 장작 닦으십니다요. 좋아, 좋아. 저와 함께 뭐 하십니까요? 알았다고. 아이,